อยากโวยไม่ใช่อยากไรอยากโวยเจ้านะโอเคโอ้มาก่อนจังชงอลไปเรื่องทาลูกรู้เลยทำไมไปมากกว่าจังชงอทาเจ็ดแต่ตามปัญจเวียนั้นเวดังในปรมัตถ์พอกำในมโนเวียเวดังตั้งปีดังตั้งปีคือปัญญาพอปรมัตถ์พอขันมาอัตตอนโยชปาได้ปรีเรื่องดังที่ปรมัตถ์เจทอมเมรามินั้นดังปัญญาดังปัญญาโยชโยชปาปัญมาจังไอลูกครูปโยธาเจ็ดแต่ตามมโนเวียนั้นได้เวดังที่ปรมัตถ์หรือดังที่ทอมเมรามันดังอย่างไม่สมครูโยลไหลนึงมาพุทมาโยลจิบาก็น่าเรียนสาธุสาธุคือจิบาลอเด่นนะสมองคนแดงกันจ้ะนะจำปูนะทวิปัญจวิญญาณนี้มีเอารมณ์ปรมัตถ์เกิดรูปสมัยหลังรูปเอาตัดแบบนะปัจจัยวิวิลาเตนนะเวลาเกลียดเคยการจังใจวิหุบวิอารมณ์ปรมัตถ์การนั่งนองมโนทวีนี้มันไม่นั่งนองปัญจทวีนี้จากขวิญญาณมันบางเคยประกาศนี้มันได้เปลือยเลื่อนขณะจากนั่งเปลือยรอหักยันตีบังพอดให้จากนั่งนองมโนทวีโดยจิตโลภะโลภะจนการเมียนอารมณ์บอดออกมาจนการเมียนอารมณ์ปัญญานั่งจัดในนองมโนทวีให้โลภะโดสะโมหะมหากุศลอะไรนั่งจัดตั้งอ่อนนั่งหรือจัดตั้งบุตรตั้งตามมโนทวีตั้งอารมณ์ตามมโนทวีแต่เป็นพระก็ตั้งอารมณ์ปัญญาเป็นพระก็ตั้งอารมณ์ปรมัตถ์โดยจีโลภะแต่จอมจุกเกตนั่งกายจัดจอมจุกเกตนั่งกายนี่ในแท้เปิดเตรียมอนักกาเนี่ยหรือกรณีเรียกนักกาเนี่ยในแท้โลกแห่งนั้นมีอารมณ์ปัญญาเหมือนอารมณ์ปรมัตถ์ได้บรรดาก็มีเป็นมีโลกแห่งได้เตรียมอนักปูระบบกาปูนักวิสาได้ปูระบบกาคนละเนี่ยสระอย่างนั้นปูนั่งเชี่ยรูปะบอกเราไหมในโลกแห่งนี้เป็นจังอ่ะปูสระนั้นก็มุ้ยอย่างนั้นอันนั้นโลกแห่งนั้นเชี่ยจะได้บุปผาตามโนทวีนะปัจจัยมีอารมณ์การปัญจทวีอารมณ์นั้นเชี่ยบอกเราไหมปูนะปัจจัยอารมณ์ตามโนทวีจะได้บุปผาตามโนทวีเดี๋ยวเขาดูจีคนจะอ่อนหยาบยาวอ่อนปฏิอ่อนตึกจะจมวยนานามันแน่ยังใจก็คนก็ทำมันกูขังมันกอดสอดกอดมาปราบไอ้เรื่องนอปราบแต่ขังขนมกระดานนั้นมาแห่ก็สอดเลยเจ็ดนั่งกาลาแต่ทำมันกูขังนั้นมีเต่าสังเจาะตัวสัตว์นั่งไงเจี๊ยบบ่อระแมดไอ้มาแห่ก็สอนเลยถามมันกลัวครั้งนี้เวลาการแรกจะจัดเมตตาไอ้เวงได้แต่เมื่อตัวสัตว์เนี่ยได้รับรู้ใจหายทั้งเมาเจี๊ยบอารมณ์ต่อเจี๊ยบอารมณ์บ่อระแมดได้บุกเดินได้ขนมมันอดวิ่งหรือก็โลกแห่งกระดาษการแรกหรือก็มาแห่ก็สอนเนี่ยตัวคนจะสนใจทัวจิตวิญญาณประมัยจันทร์ก็สบายรีดีบันเพื่อจิตธรรมเตียนในจันทร์มหาประสาทกาได้ปัญจสันเ
ើញកណៈចិត្តហ្នឹងក៏រីករាយទៀតដែរញ៉ាចិត្តដែលគិតក្រោយនេះគឺវាដឹងអារម្មណ៍តាមមនោវិញមិនដែលវាមានបរមត្ថជាអារម្មណ៍គឺចិត្តហ្នឹងឯងចិត្តជាបរមត្ថធោជាបរមត្ថអារម្មណ៍ហើយដល់តែដឹងបញ្ញត្តិក៏ចាស់ដឹងហើយព្រោះរឿងរឿងមិនមែនជាចិត្តមិនមែនជាចិត្តសឹកមិនមែនជារូបទេដោយជាលោកតរៈចិត្តក៏ដូចគ្នាដែរមានអារម្មណ៍បរមត្ថឬព្រះតពីនិព្វានបរមត្ថដោយសោតាបត្តមេនឹងជាចិត្តដែលដឹងអារម្មណ៍តាមមនោវិជ្ជាប៉ុន្តែអារម្មណ៍របស់សោតាបត្តមេចិត្តនោះគឺជាបរមត្ថគឺនិព្វានបរមត្ថហើយដូចជាបញ្ញាដូចជាសតិដែលសច្ចៈសិក្សារាល់ថ្ងៃនេះគឺតែដឹងការដែលរលឹកដឹងចំពោះសភាវៈបរមត្ថគឺវណ្ណរូបជាដើមប្រកបតាមវិបនៃសច្ចៈរូបប្រកបតាមវិទ្យាឬក៏ចិត្តខੰចិត្តពេញចិត្តចិត្តស្រឡាញ់អីហ្នឹងសតិមានលក្ខណៈរលឹកដឹងចំពោះសភាវៈបរមត្ថមួយលក្ខណៈមួយលក្ខណៈហ្នឹងឯងតាមពិតថាសតិក៏ពិតមែនតែគឺជាធម្មជាតិនៃការជាមួយចិត្តគឺមហាកុសលហ្នឹងឯងដែលធ្វើកិច្ចដឹងអារម្មណ៍បរមត្ថគឺសតិណាស់ហើយសតិបន្ថែមឬក៏បញ្ញាបញ្ញាវិបស្សនានេះដែលហៅថាវិបស្សនាគឺតួបញ្ញាដែលដឹងបរមត្ថទធោដែលកើតរលត់តាមសេចក្តីពិតនោះគឺចិត្តដែលដឹងអារម្មណ៍នៅវិហើយប៉ុន្តែអារម្មណ៍ដែលចិត្តនឹងកើតឡើងទាំងនោះគឺជាអារម្មណ៍បរមត្ថមិនមែនបញ្ញាទេប៉ុន្តែជាទូទៅធម្មតាចិត្តនៅក្នុងមនោវិញតែងតែដឹងអារម្មណ៍បញ្ញាទេប៉ុន្តែវាដឹងបញ្ញាផងយន្តការក៏ដឹងអារម្មណ៍បរមត្ថផងតើយើងសិក្សារឿយរឿយចឹងទៅបានដឹងថាអូពេលខ្លះវាដឹងអារម្មណ៍បញ្ញាពេលខ្លះវាដឹងអារម្មណ៍បរមត្ថមិនមែនជាដឹងមិនមែនសត្វបុគ្គលអ្នកដឹងទេគេចិត្តដែលអាចថាគិតឬដឹងច្បាស់នៅអារម្មណ៍យ៉ាងនេះឯងតែអារម្មណ៍ចាស់ហ្នឹងអារម្មណ៍ហ្នឹងគឺជាធម្មជាតិដែលធ្វើឲ្យចិត្តនឹងគិតវិញ្ញាណចិត្តឲ្យកើតឡើងហើយគិតពីខ្លួនវាហ្នឹងគឺអារម្មណ៍ហ្នឹងជាបរមត្ថក៏មានជាបញ្ញត្តិក៏មាននឹងចឹងក៏ចាស់ចាប់បានដែរតែសូមអនុមោទនីណាបើមានបញ្ហាអីទៀតក៏ចាស់លើកអស់ទៀតចំណាប់ប្រកេតម៉ៃដែររៀនទៅចាំចាំអន្តណ័តនឹងប្រើបានណាហើយយើងយកមិនឆ្លងអីទេយកតាមទូរស័ព្ទណាសូមអរគុណចឹងក៏ចាស់មកម្ដងទៀតចឹងលោកគ្រូចូលដឹងថាអារម្មណ៍បរមត្ថដែលដឹងតាមមនោទ្វារហ្នឹងហើយដែលថាដឹងធម្មារម្មណ៍ហ្នឹងទាំងពីរហ្នឹងដូចគ្នាឬក៏ខុសគ្នាដឹងធម្មារម្មណ៍ហើយនឹងដឹងបរមត្ថហ្នឹងដូចគ្នាឬខុសគ្នាក្រានិយាយសាធុចិត្តមួយគណៈទេដែលដឹងអារម្មណ៍ចិត្តដែលដឹងអារម្មណ៍បរមត្ថមានលក្ខណៈផ្សេងមិនដឹងរឿងទេគ្រាន់តែដឹងគណៈតែនេះចិត្តនេះជាចិត្តសត្វនេះជារូបតាមសេចក្តីពិតតែប៉ុណ្ណោះណាដូចជាចក្ខុបក្សាទៅរូបនេះជាធម្មារម្មណ៍ប៉ុន្តែជាអារម្មណ៍បរមត្ថនេះថាផ្លេកនេះចក្ខុបក្សាទៅរូបជាអារម្មណ៍បរមត្ថហើយជាធម្មារម្មណ៍នេះមិនមែនរូបអារម្មណ៍មិនមែនសន្តិរម្មណ៍មិនមែនគុណអារម្មណ៍មិនមែនកិសារម្មណ៍មិនមែនថាតពារម្មណ៍ទេអញ្ចឹងចិត្តណែដឹងបញ្ញត្តិផ្សេងមានលក្ខណៈផ្សេងអញ្ចឹងតែលោភៈតដែលនេះគឺកិច្ចដឹងអារម្មណ៍ឧទោទលោភៈគឺកិច្ចដឹងរឿងអញ្ចឹងទៅថាអូអាឬក៏អូជីវរថ្មីថ្មីអញ្ចឹងតែនឹងលោភៈផ្សេងដឹងអារម្មណ៍មួយអញ្ចឹងតែលោភៈផ្សេងមួយកណ្ណាអញ្ចឹងតែហើយដល់វាដឹងអារម្មណ៍បរមត្ថបានន័យថាលោភៈអញ្ចឹងដែរប៉ុន្តែវាពេញចិត្តនឹងពោអាមួយពេញចិត្តនឹងរឿង
ภะได้เตรียมหนึ่งเรื่องเสียงอันโลภะได้เตรียมหนึ่งอันสเพียบโดยปูสระหรือคลันกระโอยันสมเลยปีโรในจังใจโลภะนั้นวิจอบนั่นอันละอสระหรือบ่อารมณ์นั่นวิเคราะห์เนี่ยเปลี่ยนเรื่องเรื่องอันนี้จอบบานอยู่อันนี้ทนบานอยู่โลภะได้บันไดวิจอบตึกน้องเรื่องปัญญาม่วยวิจอบตึกสเพียในบรมันตั้งเวียนเตยจีสระเตยจีซาเตยจีละอเตยจีสกเตยจีเตียงเวียนประกอบเตยจีจันอันนั้นเรื่องบ่โลภะจันใจเวียนเวียนโดยเนื้อเตยรอมกรบตึงอ้อข้อเคลียร์ตึงอ้อโดยรู้เวียนข้อเคลียร์ปีสมเลยยังแต่จักได้อัตถันต์เกิดแต่ได้แล้วเนี่ยตอนเป็นมหากุศลไปเข้ากันเนี่ยรูปแต่ได้แล้วมหากุศลเคยรูปหนึ่งดาวเยี่ยมาถึงมหากุศลนักวิปัสสนาไปเคยรูปนั้นเคยเยี่ยรูปเป็นโทตามสิ่งใดเป็นได้ให้เมียนกาเคยกากายหรือลดหรือบรูปตั้งตามสิ่งใดเป็นได้อันนั้นแต่เป็นเล็กขนาดดังอารมณ์โดยเคลียร์แต่ปัจจัยอารมณ์แต่ประกอบแบบใจเคลียร์แต่ขนมันเอาเวียนั่งรวมมุ้ยเจียวบอระมัดมุ้ยเจียวเรื่องบอระมัดคือเจียวบอแต่เป็ดปัจจัยบางเจียวอารมณ์บอหนักก็สร้างแบบเป็ดเม็ดปัจจัยคือเป็ดกู้ดอกกาคันแบบเป็ดกู้ดอกกาสลายแบบเป็ดกู้ดอกกาบุ๋มเวยอดเป็ดโดยมหากระสังแบบมหากระสังได้เจียวตัวเจียวถนัดวิปัสสนาเจียวถนัดสติปัฏฐานปัจจัยเวียบเป็ดไหมปัจจัยเวียบเป็ดตรังเนี่ยตรังนั้นเวียบใจจิตเลี้ยสกายติดแท้เราจิตเลี้ยวิเจกิจชาเลี้ยใส่หลักปัจจันปรามาสะโปรเวียบานเป็นจักตัวหนึ่งเลี้ยขนาดไหนสมดุลอารมณ์ได้เป็ดเนี่ยนั่งเข้าเนี่ยจักเนี่ยปัจจัยมหากระสับมุ่ยจิตนู้นดังอารมณ์ปัญญาโดยเป็นกิจชาเออติดตัวติดเทนแล้วก็ปงไปติดเทนโน้ติดตัวติดเทนเย็นโยไม่จริงใจแต่จะเจียคลาคุณจะสมได้ประทอไม่หากระสอบแต่ก่อนนึกดังอารมณ์ปัญญาเนี่ยท้องเนี่ยเนี่ยฉันเวียบเซนปีขณะในโลกเพจฉันก็เวียบเซนปีขณะในมหากระสอบดังเรื่องมหากระสอบวิปัสสนานี่เวียดังให้เล็กกันเลยมหากระสอบทำมาแล้วเวียดังให้เวียดังเล็กกันเลยได้เวียดสอบตัวจะกินเลสวัดดังวิตาจีวัดดังการสันสอบแต่วัดดังเกี่ยมินิโกสอบนั่นแต่ดังมันไม่จีโกสอบขนาดวิปัสสนาดังอารมณ์โดยที่เนี่ยบรรดาวิดังโดยการสันสอบเจอบรรดาวิไทยนึกวิสันสอบตัวจะสันตานะจัดได้นั่นโกสอบก็ได้อักสอบได้ก็ได้ในขนมมโนเวียได้ได้จิตโลกกายะบาโกสอนได้จิตโลกปัตตระเวียดังให้เป็นเล็กกันเลยดังอารมณ์บารมีดังมุ่ยขนาดมุ่ยขนาดนั่นคือเปิดใกล้เล็กกันเลยแต่มันก็จังบาลกาบุตรเป็นปัจจุบันในขนมประสาทศาสนาได้บ่าวปัจจุบันตัวสุดแท้กันเลยกันอาจารย์บางยังกบวานตินเล็กกันเองแต่จิตตัวนั้นอย่างบุตรท้อจะเดินตะกันตะครุนให้เล็กกันเลยอันนั้นเวียดตัวจิตกบวานบุปผาทอดำไปครูนไอ้เลี้ยงกันเลยไปได้ยังวะเวลาไม่จิตตัวสนใจประธานก็จิตตัวปัญญาแต่เวลาการนั้นวิเลี้ยงกันเลยว่ากบวอนดำไปยืนแต่เลี้ยงกันเลยจมด้วยปัญญาจมด้วยวิปัสสนาหนังหายจังเวลาจิตตัววิปัสสนาจังคนจังได้ส่วนถัดโดยเนื้อหรืออ้อเวลาติดตามขณะจัดนั่งได้ดังอรมุ่ยขณะมุ่ยขณะเข้าเนื้อต่างอ้อเนี่ยเวลาโลกแก่เวลาดังอรมสัมสัม